그냥 심심해서 실시간 켜봤어요. 노제님 안녕하세요. 닭발님 안녕하세요. 안전이 있으신 것 같다고요? 아니에요. 괜찮아요. 네, 맞아요. 오늘 공연에서 망해가지고 사람들 다 비웃고 난리 났죠. 그럼 우연히 뿐일 거예요. 여러분, 저 절대 오해하지 마세요. 여러분? 아니라고요. 뭐지? 이렇게 좀 다시 갔다 올게요. 여러분 진짜 그러지 마요. 여러분 아니라고요. 땡땡에서 잘 아는님 안녕하세요. 저 진짜 연예인 아닙니다. 진짜 오해하지 마세요. 땡땡그룹님도. 여러분 이제 아셨죠? 제발 다음부터 이렇게 오해하지 않았으면 좋겠어요. 저 이제 굿바이 해야 되니까 미 안녕할게요. 안녕.